10편 103편 3.103 그가 내 모든 죄악을 사하시며 내 모든 병을 고치시며 내 생명을 파멸해서 숭량하시고 인자와 궁율로 관을 씌우시며 좋은 것으로 내 소원을 만족하게 하사 내 청춘을 독수리같이 새롭게 하시는도다. 10편 4.103 그의 행위를 모세에게 그의 행사를 이스라엘 자손에게 알리셨도다. 10편 5.104 여호와는 궁율이 많으시고 은혜로우시며 노하기를 도대하시고 인자하심이 풍부하시로다. 10편 5.104 자주 경책하지 아니하시며 노를 영원히 품지 아니하시리로다. 11편 6.104 우리의 죄를 따라 우리를 처벌하지는 아니하시며 우리의 죄악을 따라 우리에게 그대로 갚지는 아니하셨으니 12편 6.104 이는 하늘이 땅에서 높은 같이 그를 경애하는 자에게 그의 인자하심이 크시미로다. 12편 6.104 동의서에서 먼 것 같이 우리의 죄가를 우리에게서 멀리 옮기셨으니 13편 6.104 14편 7.104 14편 7.104 15편 8.104 15편 8.104 아버지가 자식을 궁율이 여김같이 여호와께서는 자기를 경애하는 자를 궁율이 여기시나니 15편 9.104 15편 9.104 15편 9.104 16편 9.104 16편 9.104 16편 9.104 16편 9.104 17편 10.104 17편 10.104 17편 9.104 16편 10.125 17편 10.104 17.105 17편 10.105 17편 10.114 17편 10.367 17.104 18.1414 17!122 24 그것은 바람이 지나가면 없어지나니 그 있던 자리도 다시 알지 못하거니요 The wind blows over it and it is gone and its place remembers it no more 여호와의 인자하심은 자기를 경애하는 자에게 영혼부터 영혼까지 이르며 그의 의는 자손의 자손에게 이른 이니 but from everlasting to everlasting the rose love with you with those who fear him and his righteousness with their children's children 곧 그의 언약을 지키고 그의 법도를 기억하여 행하는 자에게로다 with those who keep his covenant and remember to obey his percepts 여호와께서 그의 보자를 하늘에 세우시고 그의 왕건으로 마녀를 다스리시도다 The Lord has established his throne in heaven and his kingdom rules over all 능력이 있어 여호와의 말씀을 행하며 그의 말씀에 소리를 쏟는 여호와의 천사들이여 여호와를 성축하라 Praise the Lord, you his angels, you mighty ones who do his bidding, who obey his word 그에게 수종들며 그의 뜻을 행하는 모든 천군이여 여호와를 성축하라 Praise the Lord, all his heavenly hosts, you his servants who do his will 여호와의 지으심을 받고 그가 다스리시는 모든 곳에 있는 너이여 여호와를 성축하라 내 영혼아, 여호와를 성축하라 Praise the Lord, all his works everywhere in his dominion Praise the Lord, oh my soul